అరే కొంచెం మెల్లగా నడుపురా, దండం పెడతా. ఏంటి సిద్ధు డ్రైవింగ్? ఇది సిద్ధు కారా? సిద్ధూస్ ఎక్స్ గర్ల్ ఫ్రెండ్ సౌమ్యాస్ కార్ అరుణ్ కొన్నాడు. ఓ, అయినా సౌమ్యాన్ సిద్ధు వైట్ ది బ్రేకప్? ఇదిగో ఈ కారు వల్లే. ఈ కార్ వల్ల? అది విని ఎక్కనిచ్చేది కానీ నడపనిచ్చేది కాదు. అందుకే దాని మీద ఉన్న కోపాన్ని కార్ మీద చూపిస్తున్నాడు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.